14，東。對這片向東行就會到。15，今晡日。阿姊今晡日過定。16，今年。𠊎表老妹今年18歲。17，久。過無幾久，阿妹就愛嫁咧。這片行過去，愛3點鐘久。18，下。大樹下，桌下，伯公下。19，蝦。 書桌下有兩隻球仔。 20，下背。在眠床下背囥等。21，下晝。下晝去打球仔搞。22，還。這下个水果比頭擺還較貴。23，還有。還有一儕吂到。24，這下。這下愛仰結煞，遽遽想辦法。25，遠。這兜街有5公里遠，愛行當遠正行得到。26，正手片，正片。企在佢正手片。27， 有。佢屋下有四儕人，豬仔有四支腳。 28，下，卡，孝。行下上兜，佢較大。29，近。對屋下行到學校已近。